100개 넘게 써보고 선정한 꿀조합 키보드 및 마우스 탑5. 첫 번째, MX 퀴즈 S와 MX 마스터 3S. 로지텍 MX 마스터 시리즈 펜타그래프 키보드와 무선 마우스 조합입니다. 최고급 모델로 사무용 키맛 끝판왕이죠. 두 번째, MX 메커니컬과 MX 마스터 3S. MX 마스터 시리즈답게 고급스러운 디자인의 로지텍의 핵심 기능을 모두 담은 기계식 키보드입니다. 세 번째, 시그니처 MK950. 저소음, 풀사이즈, 멀티 페어링 등 직장인에게 꼭 필요한 핵심만 담은 무선 키보드 마우스 콤보입니다. 네 번째, MK540. 손목 받침대까지 포함되어 있는 가성비 무선 키보드 마우스 콤보입니다. 사무용으로 막 쓰기 좋은 조합이죠. 다섯 번째, 퀴즈2고투와 페블 M350S. 컴팩트한 사이즈, 고급스러운 키감, 가벼운 무게로 휴대성 최강 조합입니다. 범용성 모델인 유니버셜 모델과 퍼 아이패드 모델이 있으니 나에게 맞는 모델을 선택해 주셔야 합니다.